বুঝছো নি? শরীরো রে ভাই রক্ত কম। কচু দুগরা যদি তুরা খাইতে রক্ত আইব শরীরো। ওরে ভাই, তাইন নবাবর ফুড়ি। তাইন বাড়ির কচু খাইন না। তাইন নবাবর বংশধর। আই রে, আস্তে আস্তে যাও। ইয়া আল্লাহ রে বো। মা, ই কে আইন বা? যে বেগ আতো লইছইন, আর দেখরায় নি কিলা লঙ্গি তুলছইন। মা, ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আছি রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ। মা, কিতা বাবা, ইখান থাকি আও বা? লগে দেখি আর বেগ এগু বাবা, ইখান থাকি আও বা? বাইরে গেছলাম তুরা বাজারো, বুঝছত নি? খরচ ওরা তো খরচ করিয়া লই আইয়ার। ও, বুঝছি রে বো, বুঝছি। বাজারো খরচ করাত গেছলায় নি? ও, কচুর বাজার দেখিয়া সারা লই আইছো বেগো করি বাবাই। কচু দি কিতা করতায় বা? ভাই, আর মাতিস না, আমার পেটো গিয়া, বুঝছত নি? কচু খাইতো আমার জান খাইলার। ওরে ভাই, তাইর লাগি তুরা কচু লই আইয়ার বাজার থাকি। ও, বেটিয়ে খাইতা করি নি? মা, তো কচু বাজার থাকি আনা লাগে নি বাবাই? ওটা তো ইয়া। আরে বো, তাই বাড়ির কচু খায় না। ইয়া আল্লাহ, ই কিতা কও বাবাই, বাড়ির কচু খাইন না? না রে ভাই, বাড়ির কচু বুঝিল বালা নায়। তাই বুঝি ইতা খাইতে পারে না। ও আমারে বাজার থাকি বওয়াইয়া আনার। ইয়া মাবুদ, তুমার বেটিরে তো দেখিয়ার বাবাই বিপরীতে পাইলছে। আর নায় মানষে বাজার থাকি কচু আনইন না, কইন বালা নায়, বাড়ির কচু বালা। আর তুমার বেটিয়ে কইরা নি বাড়ির কচু বালা নায়। ওই, ওই, ইগু তো বিপরীত। নাইলে বেয়াখলর লাখান আমারে বাজার থাকি কচু আনাইলো নে নি। ওই, ওই, ও তো খানু কইয়ার, মানষে বাড়ির কচু খাইন আর তাইন বাজারি কচু নায় নি। ওরে ভাই, তাইন নবাবর ফুড়ি, তাইন বাড়ির কচু খাইন না, তাইন নবাবর বংশধর। ওই, ওই, ঠিক কইছো, নবাবর বংশধর, আর না তো ইলা তো আর কথা নাহি। ভাই, তো কচুর আটি কত নিছে জানোস নি? না বাবাই, কত নিছে? পুরা 100 টেকা রে ভাই, 1 টেকা খান কম নে না। ইয়া মাবুদ, ই কিতা কও বাবাই, 100 টেকা নি এক আটি কচু? ওই রে ভাই, বাড়িত কচু তো যা। আমি বাজার থাকি 100 টেকা করি আটি কিনি আনিয়ার। মানষে বিয়াক্কল ছাড়া কুন্তা কইতা না। ওই, ওই, তুমার তো রে বা, বেটির তো কুন্তা নাই, তুমারে বিয়াক্কল কইবা মানষে, হে? টেকাও তো তুমার যার, 100 টেকা দি এক আটি কচু আনছো। দুকসা কচু দিয়া রে ভাই, 100 টেকা নিলে আমার দেশ থাকি হও দিয়া। ইয়া আল্লাহ, অউ নি কচু? ও ভাই, ও অকসাইন্তর দাম 100 টেকা নি বাবাই? আরে ভাই, উরে কচু বড় বড় দিলাইছে, বুঝছত নি? আর তোর হকলগুছি বারিক বারিক। ওই, ওই, ও তো দেখিয়ার তো ভাই, উপরে কই গেছা বানা বানা, আর হকলগুছি বারিক বারিক, হায় রে। কত বড়? দেখছি, দেখছি। ওলা তো গানি দিছে নায় নি? ও, ইয়ো, খরচ খালি অউ কচু নি বাবাই? না রে বা, তাই কচুর লগে লজ্জত লাগে। কচুর লগে তাই মটর ছাড়া কচু খাইতে পারে না। আরে ভাই, মটর আছে আরো 50 টাকার। ইয়ারে বো, ওলা ইয়ো করা দিরা তুমারে নায় নি? ও কচু আর মটর লইয়া আইরা বাজার থাকি। আরে ভাই, গটর আরো তুরা খরচ আছে। কথাও আনছি তুরা তুরা। কিতা করবে, না নিয়া তো পারিয়ার না। নিজের তো 4 টেকা লইয়া বাঁচতে অইবো রে ভাই। ওই, ওই, তুমিও রে বা টেকাত, নিজেও তো খাইতে অইবো, কিতা কও, আর নায় তো চলতায় পারতায় নায়। ওরে ভাই, ডেইলি সকালে উঠিয়া বন্দো যাওয়া লাগে কামো। পয়সা না খাইয়া গেলে অইবো নি? ওটার লাগি রে ভাই, আরো খরচ পাতি আনা লাগে। ওই, ওই, বুঝছি রে বো, বন্দো কামো যাওগি সকালে নায় নি? হায় রে, কিতা করবায় রে বা, সকালে করা লাগে বন্দর কাম আর বিকালে বেটির কাম নায় নি? ওরে ভাই, বিকাল অইয়ালেও বেটি ফরমাইশ আরম্ভ করে। তাই কিতা কিতা বাজার থাকি আনা লাগবো। হায় রে, কিতা করবায় রে বা, আনি আনি দিলাইছো বেটিরে হায়। না রে ভাই, কচু আরো কিতা লাগি আনছি জানোস নি? কচুর রে ভাই যে সাত ভিটামিন। আনছি যখন রে ভাই, আমরা তো ভুইও খাইমু। ভিটামিন অইবো রে ভাই শরীলো। ওটার লাগি রে ভাই, আরো কচু আনছি। ও, তে তো তুমারও ফায়দা আছে নায় নি? তুমিও খাইবায়। ওই কচুত ভিটামিন আছে রে, ওইখান ঠিক আছে। কচু খাইলে উপকার আছে। আরে ভাই, আমার বেটি ওগুলো বুঝছো নি? শরীরে রে ভাই রক্ত কম। কচু দুকসা যদি তুরা খাইতে রক্ত অইবো শরীলো। ওই, ওই, ঠিক আছে, ঠিক আছে, শরীলর রক্ত পূরণ অইবো, হি? তে তো বাবাই, আমি তুমার বেটির কুনু দুষ দেখিয়ার না। দুষ তো ইখান নায় রে ভাই। দুষ অইলো গি বাজার থাকি আনা। কচু বাড়িত তো আমারে দি বাজার থাকি আনার। ওই, ওই, ইখান ঠিক আছে, ঠিক আছে রে বো, ইখান তো আমি ফাউরিলিছলাম, ও বাজার থাকি আনাইরা, হে? কে যাই গি রে ভাই? যাইতায় গি নি? আচ্ছা, তে আর ভাই বালা থাকো, হে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হায় রে, দেখরায়নি কচুর বেগ লইয়া যাইরা। খিয়াল করি যাইও বাবা, ই যে পিছলা অইছে মেঘে, বুঝছো নি? হায় রে, আস্তে আস্তে যাও। ইয়া আল্লাহ রে বো, অইছে নি? কচুর বেগ লইয়া লামাত গেছইন গি, হায় রে। পেক লাগি গেছে নি? দেখি। না। হ্যাঁ, পেক লাগছে না বাবা, বেশ, বুঝছো নি?